আলাইকুম ভাইয়াইন, দেখউক্কা সকলতার ভিজাইয়া থইছলাম। জাল দিয়া একবারে পাউডার দিয়া বালা টিকে ভিজাইয়া থইছলাম। কি জাত বাদা অকল বারর, কিতা কাচরা অকল বারর, বুঝছো নি? ভাতর মাঝে উপায় নাই সিধা। ওলা দলা করা লাগে রে ভাই, পাউডার দি ধইয়া, নাইলে তো ইটা বাদর দিনে মাছও লাগতো না। ইটা কি জাত পাউডার দি ধই, ওটা দেখাই। পয়লা ডাস্ট দেই, ডাস্ট দিয়া বাদে ওটা দেই। ও তো হোয়াইট করতো এটা, বুঝছেন? ওটা দিয়া একবারে হোয়াইট করিয়া, সাদা করিয়া, বাদে নিয়া মাছ খাওয়াইবে, তো সুবিধা নেই। দেখো কি জাত গ্রিন অই গেছে পানি নিচে হইতে। ইয়া আল্লাহ, ঘাস আর ঘাস, ঘর দে আস্তা বাথরুম, ঘর একবারে উপায় নাই, যে অবস্থা অইছে। লগু পানি ফালাইয়া আরো করা ধইয়া, কিন্তু আলাদা না, আস্তা ঘর গন্ধ অই যায়।